హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. సో ఫ్రెండ్స్, ఈ వీడియోలో నేను మీకు వైర్లెస్ మౌస్ ఒకటి అన్బాక్సింగ్ చేయబోతున్నాను. సో ఇది వచ్చేసి ఫ్లిప్కార్ట్ నుంచి ఆర్డర్ చేశాను. ఇక్కడ బిల్ కాపీ పైన కొన్ని డీటెయిల్స్ అయితే ఉన్నాయి. ఈ మౌస్ మోడల్ నేమ్ వచ్చేసి అబ్రానిక్స్ ABX001 వైర్లెస్ ఆప్టికల్ మౌస్ బ్లాక్ అని చెప్పేసి ఉంది. ఇది బ్లాక్ కలర్. అలాగే ఇక్కడ దీని కాస్ట్ వచ్చేసి మనకి 348 రూపీస్ అయితే పడింది. 348 రూపీస్ అంటే చాలా తక్కువ, ఎందుకంటే ఇది వైర్లెస్ మౌస్ కాబట్టి. సో ఇప్పుడు ఈ ప్యాకేజ్ని కట్ చేసి ఓపెన్ చేసి లోపల ఈ అబ్రానిక్స్ వైర్లెస్ మౌస్ యొక్క డీటెయిల్స్ ఏందో తెలుసుకుందాం. సో ఇక్కడ బాక్స్ లోపల నుంచి ఈ మౌస్ని బయటికి తీసినట్టయితే మనకి ఇక్కడ బాక్స్ లోపల ఇంకేమీ లేవు. ఈ బాక్స్ని పక్కకు పెట్టేద్దాం. ఈ మౌస్ని అయితే చాలా జాగ్రత్తగా బబుల్ కవర్లో అయితే ప్యాక్ చేశారు, ఎలాంటి డ్యామేజెస్, స్క్రాచెస్ పడకుండా. సో ఇది ఫ్రెండ్స్, మనకి మౌస్ అవుట్లుక్ అయితే ఇలా ఉంది. చాలా నీట్గా, సాఫ్ట్గా అయితే డిజైన్ చేశారు. ఈ మౌస్ సైజ్ కూడా మన చేతిలో కరెక్ట్గా సరిపోయేలాగైతే ఉంది. ఈ మౌస్ వీల్ కూడా చాలా స్మూత్గా అయితే రొటేట్ అవుతుంది, ఎలాంటి సౌండ్, నాయిస్ లేకుండా. అలాగే ఈ లెఫ్ట్ క్లిక్, రైట్ క్లిక్ కూడా ప్రెస్ చేయడానికి పర్ఫెక్ట్గా ఉంది, కాకపోతే క్లిక్ సౌండ్ అయితే వస్తుంది. అలాగే ఇక్కడ మనకి ఒక బటన్ కనిపిస్తుంది కదా, ఇది వచ్చేసి మనకి మౌస్ కర్సర్ స్పీడ్ని అయితే అడ్జస్ట్ చేసుకోవచ్చు. అలాగే మౌస్ని లెఫ్ట్ సైడ్ తిప్పి చూసినట్టయితే మనకి ఇక్కడ 2 బటన్స్ కనిపిస్తున్నాయి కదా, ఫార్వర్డ్ అండ్ బ్యాక్వర్డ్ అని చెప్పేసి. సో ఫ్రెండ్స్, నేను ఈ మౌస్ని కొనడానికి గల మెయిన్ రీజన్ అయితే ఈ 2 బటన్సే. ఈ ఫార్వర్డ్ అండ్ బ్యాక్వర్డ్ బటన్స్ ఉండటం వల్ల మనకి చాలా షార్ట్ కట్ లాగా అయితే పనిచేస్తుంది. ఒకవేళ మనకి 2 బటన్స్ లేకపోతే మనం మౌస్ని చాలాసార్లు అటు ఇటు అయితే జరపాల్సి ఉంటుంది. సో దీనివల్ల మనకి టైం కూడా చాలా సేవ్ అవుద్ది. అలాగే ఈ మౌస్ బ్యాక్ సైడ్ చూసుకున్నట్టయితే మనకి ఇక్కడ USB రిసీవర్ ఉంది. దీన్ని ఓపెన్ చేద్దాం. సో ఈ USB రిసీవర్ని యూజ్ చేసి మనం ల్యాప్టాప్ లేదంటే కంప్యూటర్కి కనెక్ట్ చేసి డైరెక్ట్గా అయితే యూజ్ చేయొచ్చు. ఇది వైర్లెస్ మౌస్ కాబట్టి మనకి ఈ USB రిసీవర్ అయితే ఇచ్చారు. ఒకవేళ వైర్డ్ మౌస్ అయితే మనకి ఈ రిసీవర్ అయితే రాదు. అలాగే మనకి ఇక్కడ మౌస్ బ్యాక్ సైడ్ చూసినట్టయితే మనకి ఇక్కడ లైట్ లాగా ఉంది కదా, సో మనం మౌస్ ఆన్ చేసినప్పుడు ఇది రెడ్ కలర్లో అయితే బ్లింక్ అవుద్ది. ఇక్కడ మనం బ్యాటరీస్ కూడా 2 యూజ్ చేయాలి, AAA బ్యాటరీస్ వాడాలి దీనికి. సో దీన్ని ఇప్పుడు ఓపెన్ చేద్దాం. ఇది ఫస్ట్ టైం అయ్యేసరికి చాలా టైట్గా ఉంది. ఓపెన్ అయిపోయింది. సో ఇది ఓపెన్ చేసిన తర్వాత లోపల అయితే ఎంటీగా ఉంది. మనకి వీళ్ళు ఎలాంటి బ్యాటరీస్ అయితే ప్రొవైడ్ చేయలేదు, మనం బ్యాటరీస్ అయితే విడిగా కొనుక్కోవాలి. సో ఇది ఫ్రెండ్స్, నేను ఇక్కడ నిప్పో బ్యాటరీలు అయితే 2 తెచ్చాను. సో ఇప్పుడు ఈ బ్యాటరీలు అయితే లోపల ఇన్సర్ట్ చేసి ఎలా వర్క్ అవుతుందో చూద్దాం. అలాగే ఇక్కడ ల్యాప్టాప్కి కనెక్ట్ చేసే ముందు మనకి ఇక్కడ మౌస్ బ్యాక్ సైడ్ USB రిసీవర్ ఉంది కదా, దీన్ని బయటికి తీసి ల్యాప్టాప్కి అయితే కనెక్ట్ చేద్దాం. సో మనకి ల్యాప్టాప్కి USB పోర్ట్స్ ఉంటాయి కదా, ఏదో ఒక పోర్ట్లో అయితే దీన్ని ఇన్సర్ట్ చేయాలి. సో ఇలా కనెక్ట్ చేసిన తర్వాత ఇది అయితే పర్మనెంట్గా దానికే ఉంచేయచ్చు, మళ్ళీ మనం రోజు అయితే తీసే పని లేదు. ఇక్కడ బ్యాక్ సైడ్ ఆన్ చేసిన తర్వాత మనకి ఇక్కడ బ్లింక్ అవుద్ది. ఇవి కొత్త బ్యాటరీలు కాబట్టి బాగా బ్లింక్ అవుతుంది. మనం బాగా యూజ్ చేసిన తర్వాత ఒక 2-3 నెలల తర్వాత అయితే ఇంతగా బ్లింక్ అవ్వదు. సో ఇది ఫ్రెండ్స్, మనం ఇలా కనెక్ట్ చేసిన తర్వాత ల్యాప్టాప్లో కర్సర్ కదులుతున్నట్టుగా అయితే కనిపిస్తుంది కదా. సో ఫ్రెండ్స్, ఈ మౌస్ గురించి మీకు ఇంకేమైనా డౌట్స్ ఉంటే వీడియో కింద కామెంట్లో రాండి, రిప్లై ఇస్తాను. అలాగే ఈ వైర్డ్ మౌస్ అలాగే వైర్లెస్ మౌస్కి సంబంధించిన లింక్స్ కూడా వీడియో కింద డిస్క్రిప్షన్లో లింక్స్ ఇచ్చాను. మీరు ఆ లింక్స్ని క్లిక్ చేసి కూడా మీకు నచ్చిన మౌస్ని అయితే కొనుక్కోవచ్చు. అలాగే మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. ఇటువంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మన యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.